Здравствуйте, меня зовут Ван Чин. Мое русское имя Сусанна. Я учусь в Институте русского языка и культуры. Я хочу показать вам китайскую народную песню «Длинна красной реки».人们说你就要离开村庄，我们将怀念你的微笑。你的眼睛比太阳更明亮，照耀在我们的心上。走过来，请坐在我的身旁。 不要离别的那样匆忙，要记住红河谷，你的故乡，还有那热爱你的姑娘。你是否会想起你的故乡？那么寂寞，那么悲伤。 想一想你走后我的痛苦，想一想留给我的悲伤。走过来，请坐在我的身旁，不要离别的那样匆忙，要记住红河谷，你的故乡。 还有那热爱你的姑娘，亲爱的，我曾经答应过你，我不会让你烦恼，只要你能够继续爱我，我会永远陪在你身旁。